హాయ్ ఫ్రెండ్స్, జవర్ షూటింగ్ హౌస్ క్వాలిటీస్, బ్రాండ్స్, రేంజ్ కి కేర్ ఆఫ్ అడ్రస్ అండి. ఇంత గొప్పగా మీరు ఆదరించబట్టే మేము కూడా రేట్ అతి తక్కువ రేటు తీసుకొచ్చి మార్కెట్ లో కంపెనీలకు వెళ్ళి డైరెక్ట్ గా హోల్సేల్ రేట్లకే ఇక్కడ తీసుకొచ్చి షాపులకి వేసే రేట్లకే మేము ఇక్కడ అమ్మటం వల్ల మా కస్టమర్లు కూడా ఆదరించి వాళ్ళు కూడా ఎంతో లాభం రావడం వల్ల ఎన్ని బ్రాండ్లు చూడండి. రీడ్ అండ్ టైలర్, అరవింద్, మోంటీ, లుతాయి, సోక్తాస్, బరూచి, లెనిన్ క్లబ్, రేమాండ్ లాంటి ఫేమస్ బ్రాండ్లే మేము డీల్ చేస్తామండి. ఈ డీల్ అన్నిటికీ కూడా కేర్ ఆఫ్ అడ్రస్ కేవలం జవహర్ షూటింగ్ హౌస్. మా దగ్గర ఉన్నటువంటి రేంజ్ హ్యూజ్ రేంజ్. దేంట్లో పట్టుకుంటే దాంట్లో టెసూటి అంటే 100 రియల్, రేమాండ్ అంటే 100 రియల్, అరవింద్ అంటే 100 రియల్, లెనిన్ క్లబ్ అంటే 100 రియల్, సోక్తాస్ అంటే 100 రియల్, బరూచ్ అంటే 100. ఏది పట్టుకుంటే అందులో అన్లిమిటెడ్ కలెక్షన్. దీంట్లో రింకల్ ఫ్రీ కలెక్షన్ గానీ, స్ట్రెచ్ కలెక్షన్ గానీ, చెక్స్ గానీ, స్ట్రైప్స్ గానీ, జకార్డ్స్ గానీ, లెనిన్స్ గానీ, ప్రింట్లు గానీ టు డేట్ ఉంటామండి. మనందరూ జవహర్ షూటింగ్ షాప్ నెంబర్ 7879 కృష్ణ క్లాత్ మార్ట్ పంజా సెంటర్ విజయవాడ. ఆదివారం సెలవండి. దయచేసి అర్థం చేసుకుంటే హోల్సేల్ రేట్లకే రీటైల్ అమ్ముకోండి. థ్యాంక్ యూ.